जय जय गौरांग जय प्रभुपाद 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 जय प्रभुपाद जय प्रभुपाद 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 जय प्रभुपाद श्रील प्रभुपाद जय जय गुरुदेव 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 जय जय गुरुदेव जय जय गुरुदेव गुरुदेव जय जय गुरुदेव। गौरी प्रेमानंद की हरे बोल हरे हरि बोल। हरि बोल। हरे कृष्ण। हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. పురుషోత్తం ఆ పౌడరు చెప్పిన చెట్లంటికి ఏమని హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్లో మనము 3వ స్కందము యథాస్థితిలోని 28వ అధ్యాయము భక్తి యోగానుష్ఠానమును గురించి ఆ కపిల భగవానుల వారి యొక్క ఉపదేశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈరోజు మనము ఈ అధ్యాయంలోని అంటే 28వ అధ్యాయంలోని 3వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 3వ శ్లోకము. ప్లీజ్ రిపీట్. హరే కృష్ణ. గ్రామ్య ధర్మ నివృత్తి
ग्राम्य धर्म निवृत्ति च ग्राम्य ग्राम्य धर्म निवृत्ति च ग्राम्य मोक्ष धर्म रतिस्तथा मोक्ष मोक्ष धर्म रतिस्तथा मोक्ष धर्म रतिस्तथा मितमेध्यादनं शश्वद मितमेध्यादनं शश्वद मितमेध्यादनं शश्वद विविक्त क्षेम सेवनम् विविक्त क्षेम सेवनम् विविक्त क्षेम सेवनम् ग्राम्य धर्म निवृत्ति च मोक्ष धर्म रतिस्तथा ग्राम्य धर्म धर्मरतिस्तथा ग्राम्य धर्म निवृत्ति च मोक्ष धर्म रतिस्तथा ग्राम्य धर्म निवृत्त मोक्ष धर्म रतिस्तथा मितमेध्यादनं शश्वद विविक्त क्षेम सेवनम् मितमेध्यादनं शश्वत् विविक्त क्षेम सेवनम् मितमेध्यादनं शश्वद विविक्त क्षेम सेवनम् मितमेध्यादनं शश्वत् विविक्त क्षेम सेवनम् ग्राम्य धर्म निवृत्ति च मोक्ष धर्म रतिस्तथा मितमेध्यादनं ग्राम्य धर्म निवृत्तिश्च मोक्ष धर्म रतिस्तथा मितमेध्यादनं शश्वत् विविक्त क्षेम सेवनम् हरे कृष्ण प्रभु जी। हरे कृष्ण प्रणाम प्रभु जी। हरे कृष्ण। प्रणाम। राम नारायण प्रभु जी। हनुमान प्रसाद प्रभु जी। हरे कृष्ण प्रभु जी। ग्राम्य धर्म निवृत्तिश्च मोक्ष धर्म रतिस्तथा मितमेध्यदनं शश्वत् विविक्ष क्षेम सेवनम्। हरे कृष्ण प्रभु जी। ग्राम्य धर्म निवृत्तिश्च मोक्ष धर्म रतिस्तथा मितमेध्यादनं शश्वत् विविक्त क्षेम सेवनम्। हरे कृष्ण प्रभु जी। हरे कृष्ण। हरे कृष्ण। माधवी नीलप माता जी, विशालवती माता जी। हरे कृष्ण प्रभु। ग्राम्य धर्म निवृत्तिश्च मोक्ष धर्म रतिस्तथा मितमेध्यादनं शश्वत् विविक्त क्षेम सेवनम्। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। ग्राम्य धर्म
నివృత్తిశ్చ మోక్షధర్మరతిస్తథా మితమేధ్యాధనం శస్వః వివిక్తక్షేమ సేవనం. హరే కృష్ణ ప్రభుజీ. हरे कृष्ण। बाला सरस्वती माता जी। హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. గ్రామ ధర్మ నివృత్తిశ్చ మోక్ష ధర్మాదరిస్తదా ధ్యానం సచి వివిక్త క్షేమ సేవనం. ధన్యవాదాలు ప్రభుజీ. हरे कृष्ण प्रभु। ग्राम्य धर्म निवृत्तिश्च मोक्ष धर्म रतिस्तथा मितमेध्यादनं शश्वत विविक्त क्षेम सेवनम। वैजयंती माता जी। हरे कृष्ण। हरे ग्राम्य धर्म निवृत्तिश्च मोक्ष धर्म रतिस्तदा मितमेध्यदनं शाश्वती वित्त क्षेम सेवनम। हरे कृष्ण। सर्वं श्री कृष्णार्पणमस्तु। हरे कृष्ण। హరే కృష్ణ. సో హరే కృష్ణ అందరికీ మరొకసారి విన్నపము. అశ్రద్ధగా ఉంటున్నట్లుంది, దయచేసి భాగవతం క్లాస్ వినడానికి వచ్చాము. ఎంత అంటే క్లమ్సీ, ఎంత అశ్రద్ధగా ఉన్నామంటే మనం మరి సారీ. హరే కృష్ణ. కొంచెం జాగ్రత్తగా ఉండండి. కొంచెం ఏదైనా మాట్లాడుతుంటే మ్యూట్ చేసుకోండి. మనం రోజు చదువుతున్న శ్లోకాలు ఎట్లా చదువుతున్నాం అనేది కూడా మనం మర్చిపోయి ఎందుకు మరి ఇట్లా క్లమ్సీ చేస్తున్నారు. హరే కృష్ణ. దయచేసి కొంచెం శ్రద్ధగా ఉండండి. శ్రద్ధ విశ్వాసాలు ముఖ్యం భక్తిలో. ఏదో అటెండెన్స్ కోసం వస్తున్నట్టు దయచేసి చేయకండి ప్లీజ్. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. గ్రామ్య గ్రామ్య లౌకికములగు ధర్మ ధర్మములను నివృత్తి విరమించవలెను మరియు మోక్ష పరములగు ధర్మముల ఎడ రతి ఆకర్షితుడు. హరే కృష్ణ. ఆకర్షితుడు కావలెను. తథా ఆ రీతి మితముగా మేధ్య పవిత్రమగు అదనం భోజనము శశ్వత్ సర్వదా వివిక్త ఏకాంతము క్షేమ ప్రశాంతమగు సేవనం నివాసము. శ్రీకృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. అతడు గ్రామ ధర్మాచరణమును విరమించి మోక్షమును కలిగించు వాటి ఎడనే అనురక్తుడు కావలెను. మితముగా భుజించుచు సర్వదా ఏకాంతమున వసించవలెను. తద్వారా అతడు జీవితపు అత్యున్నత పూర్ణత్వమును బడియగలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. అతడు గ్రామ్య ధర్మాచరణమును విరమించి మోక్షమును కలిగించు వాటి ఎడనే
మోక్షము కలిగించు వాటి ఎడనే అనురక్తుడు కావలెను. అనురక్తుడు కావలెను. మితముగా భుజించుచు మితముగా భుజించుచు సర్వదా సర్వదా ఏకాంతమున వసించవలెను. ఏకాంతమున వసించవలెను. తద్వారా తద్వారా అతడు అతడు జీవితపు అత్యున్నత పూర్ణత్వమును బడియగలడు. హరే కృష్ణ. హరే కృష్ణ. భాష్యము శ్రీల ప్రభుపాదుల వారు ఆర్థికాభివృద్ధికి లేదా ఇంద్రియ వాంఛ సంతుష్టికి ధర్మాచరణము కావించుటను విరమించవలెనని ఇచ్చట ఉపదేశించబడినది. ప్రకృతి బంధము నుండి విడుదలను పొందుటకు మాత్రమే ధర్మాచరణమును కావింపవలెను. దేని ద్వారానైతే మనుజుడు శ్రీకృష్ణుని ఎడ నిర్హేతుకమైన భక్తిని పొందగలడో అది ఏ పరమోత్తమ ధర్మమని శ్రీమద్భాగవతములోని ఆరంభమునందే తెలుపబడినది. అటువంటి ధర్మాచరణము ఎటువంటి అవరోధముల చేతను కుంటుబడబోదు. దానిచే మనుజుడు నిజముగా సంతుష్టిని బడియగలడు. అది ఏ ఇచ్చట మోక్ష ధర్మము అంటే భవబంధ తరణము అని ఉపదేశించబడినది. సాధారణంగా జనులు ఆర్థికాభివృద్ధికో లేదా ఇంద్రియ భోగమున కొరకో ధర్మాచరణమును కావింతురు. కానీ యోగమునందు పురోగమింపగోరు వారికి అది ఉపదేశించబడలేదు. తరువాతి ముఖ్య పద ప్రయోగము మితమేధ్యాదనం అనున్నది. అనగా మనుజుడు మితంగా భుజించవలెను. యోగి అయిన వాడు తన ఆకలికి అవసరమగు దానిలో సగము మాత్రమే భుజించవలనని వేద వాష్మయమునందు తెలుపబడినది. ఎవరేని ఒక సేరు ఆహార పదార్థములను భుజించగలిగినంత ఆకలిని గొనియున్నచో ఆ మొత్తము భుజించుటకు బదులు కేవలము అర్ధసేరు మాత్రమే ఆహారము తీసుకొని మిగిలిన దానికి బదులుగా పావుసేరు నీటిని గ్రహించి ఇంకనూ మిగిలిన పావు భాగమును కడుపులో వాయు చలనమునకు వదిలివేయవలెను. ఈ విధంగా భుజించువాడు అజీర్తిని వ్యాధిని నివారించగలడు. శ్రీమద్భాగవతమునందు మరియు ఇతర ప్రామాణిక శాస్త్రములందు ఉపదేశించినట్లు యోగి ఈ రీతినే ఆహారమును తీసుకొనవలెను. తన యోగాభ్యాసము కలవరపడని ఏకాంత స్థానమునే అతడు నివసించవలెను. హరే కృష్ణ. సో అది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. సో జగద్గురు శ్రీల ప్రభుపాద్ की जय. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే.
హరే కృష్ణ. సో మనము చూస్తూ ఉన్నటువంటి ఈ భాగవతం, శ్రీమద్ భాగవతము 3వ స్కందమైనటువంటి ఈ యథాస్థితిలోని 28వ అధ్యాయము అయినటువంటి ఆ భక్తి యోగానుష్ఠానమును గూర్చి కపిల భగవానుల వారి యొక్క ఉపదేశములను మనము శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి విషయం. సో ఈ విధానంలో ఆ కపిల భగవానుల వారు చెప్తూ ఉంటాడు, తన తల్లి అయినటువంటి దేవహూతితో చెప్తూ ఉన్నటువంటి అంశము, ఓ జనని, ఓ నృపతనయ, మనసును కేంద్రీకరించుకొనుటయే లక్ష్యమైనటువంటి యోగ విధానాన్ని నీకు నేనిప్పుడు వివరిస్తాను. దానిని అభ్యసించడం ద్వారా మనిషి ప్రసన్నతను పొంది క్రమక్రమంగా ఆ పరతత్వ పదమున పురోగమిస్తాడు అంటూ చెప్పినటువంటి ఆ విషయాలను మొదటి శ్లోకంలో ఆయన చెప్పినటువంటిది. ఆ తర్వాత ఇంకా ఆయన చెప్తున్నారు, అంటే మనసును స్థిరపరిచి శ్రద్ధతో మరి యోగ అభ్యాసం చేయడం ద్వారా ఏ విధంగా మరి జీవుడు ఈ భవబంధనము నుండి బయటపడగలడో దానికి అవసరమైనటువంటి విషయాలను నేను యోగ విధానాన్ని బోధిస్తాను, వివరిస్తాను, విను అంటూ చెప్పినటువంటి విషయం. శ్రవణం అతి ముఖ్యమైనటువంటిది. మరి దాన్ని మనము చాలా జాగ్రత్తగా చేయవలసినటువంటిది. సో ఆ విధంగా చెప్తూ ఇంకా ఆయన చెప్తారు నిన్న చూసినటువంటి శ్లోకంలో, మనిషి తన శక్త్యానుసారము స్వధర్మమును నిర్వహించుచు విధర్మమును వదిలివేయాలి అని చెప్పారు. తన యొక్క ధర్మమైనటువంటి ఆ భగవంతుని యొక్క సేవలో దానికి ముందు అతని యొక్క గుణాలను అనుసరించి అతడు ఏ విధమైనటువంటి స్వభావాలను కలిగి ఉంటాడో అటువంటి తన స్వభావాలకు అనుకూలమైనటువంటి స్వధర్మాలను మొదట నిర్వర్తించడం ద్వారా ఇక ఆ భగవత్కరణ ద్వారా ఇక పురోభివృద్ధి చెందిన తర్వాత పూర్తిగా భగవంతుని యొక్క సేవలోనే ఉండాలి. దానికి ఒక ప్రామాణికమైనటువంటి గురువులను మనకి ఇస్కాన్లో శ్రీల ప్రభుపాదుల వారే అందరికీ కూడా శిక్షా గురువుగాను ప్రైమరీ మొదటి గురువుగా ఆయన ఉండేటువంటిది. సో అందుకే ఆయన యొక్క బోధనలను ఆయన ఇచ్చినటువంటి పుస్తకాలు వాటి నుండే మనము చూస్తూ ఉంటాం. సో ఆ బోధనలను వాటిని పాటించడానికి మనకి ఇంకా దీక్షా గురువు, శిక్షా గురువులు మనకు ఉన్నటువంటి వారు. సో వారి ఆదేశాలను అనుసరిస్తూ మనము అందుకే ఇక్కడ చెప్తూ ఉన్నారు. అందుకే ముఖ్యం గురువు అంటే శ్లోకంలో గురు ప్రాముఖ్యతను గురించి కూడా చెప్పబడినటువంటి భగవత్ కరుణ ద్వారా లభించినటువంటి దానితో సంతృష్టి పొంది అతడు గురువుని, ఒక ప్రామాణికమైనటువంటి గురువుని, అంటే ఆత్మానుభూతిలో ఉన్నటువంటి ఆ భగవంతుడితో తనకు సంబంధాన్ని తెలుసుకున్నటువంటి ఆ గురువుని దరిచేరి ఆయన్ని శరణ పొందాలి అనేటువంటి విషయాన్ని చూసినటువంటిది. ఇక ఈరోజు శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి అంశము మనకి ముఖ్యంగా ఆయన చెప్తూ, గ్రామ్య ధర్మ నివృత్తి చ మోక్ష ధర్మ రతిస్తతా మితమేధ్యాదనం శశ్వద్ వివిక్త క్షేమ సేవనం. సో ఆయన ఇంకా చెప్తున్నారు, ఈ లౌకికమైనటువంటి ధర్మాలన్నింటినీ కూడా వదిలివేయాలి. గ్రామ్య ధర్మ నివృత్త, ఈ అనవసరమైనటువంటి సంభాషణలు, ఈ అనవసరమైనటువంటి విషయాలను వదిలివేయాలి అని చెప్తున్నారు. అదే సమయంలో
మోక్ష ధర్మ రతిస్తత అని చెప్తున్నారు. అంటే మోక్షపరములైనటువంటి ధర్మాలకు ఆకర్షితులు కావాలి అని చెప్తున్నారు. అంటే ఆ భగవంతునికి సంబంధించినటువంటి అంశాలు భక్తిలో పురోగతి చెందడానికి కావలసినటువంటివి శ్రవణము, కీర్తనము, స్మరణము, అర్చనము, పాదసేవనము, వందనము లాంటి వివిధ రకాలైనటువంటి ఆ భగవంతునికి, అలాగే ప్రామాణికులైనటువంటి గోస్వాముల వారు ఇచ్చినటువంటి మనకి ప్రతిదీ కూడా పరిమితులతో కూడినటువంటి వాటిని తీసుకోవడం. సో తద్వారా అంటే మోక్షానికి పరాలైనటువంటి మోక్షానికి అనుకూలమైనటువంటి ధర్మాలకు చేత ఆకర్షితులు కావాలి అని చెప్తున్నారు. ఆకర్షితులై మితంగా ఇంకా ఆయన చెప్తూ ఉన్నటువంటి మిత మేధ్యాదనం శశ్వత్ వివిక్త క్షేమ సేవనం. సో కాబట్టి ఆ విధంగా భక్తి యోగంలో పురోభివృద్ధి చెందడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి వాడు, భక్తుడైనటువంటి వాడు ఆ గ్రామ్య ధర్మాచరణమును వదిలివేసి, అనవసరమైనటువంటి ప్రసంగాలను వదిలివేసి, అనవసరమైనటువంటి లౌకిక విషయాలను వదిలివేసి, మోక్షమును కలిగించు వాటి ఎడనే అనురక్తుడు కావాలి అని చెప్తున్నారు. అంటే భగవత్ సంబంధమైన విషయాలు, భగవద్గీత, భాగవతము వంటి ప్రామాణికమైనటువంటి గ్రంథాల ఎడ ఆకర్షితులు కావాలి, ఆ భగవంతుని యొక్క సేవలు చేయడంలో ఆకర్షితులు కావాలి అని చెప్తున్నారు, అనురక్తులు కావాలి అని చెప్తున్నారు. అలాగే మరి ఆ విధంగా మనస్సును ఆధీనపరచుకోవడానికి అవసరమైనటువంటి విషయాలను మితంగా భుజించుచు సర్వదా ఏకాంతమునంత ఇక్కడ వసించవలను. అంటే ఎటువంటి ఆటంకాలు లేకుండా ఉండేటువంటి స్థానాలలో అతడు ధ్యానం చేస్తూ ఉన్నప్పుడు ఉండాలి అనే విషయాన్ని చెప్తూ ఉన్నారు. తద్వారా అతడు జీవితపు అత్యున్నత పూర్ణత్వాన్ని పొందగలడు అంటూ కపిల భగవానుల వారు చెప్తూ ఉన్నటువంటి విషయాలు. అది శ్రీల ప్రభుపాదుల వారి యొక్క భావము. ఇక వారు భాష్యంలో మనకి వివరిస్తూ ఉన్నటువంటి అంశము, సాధారణంగా ఈ భౌతిక జగత్తులో ఎవరైనా ఆర్థిక అభివృద్ధికి లేదా ఇంద్రియ వాంఛను సంతృప్తి పరచుకోవడానికి తన ధర్మాలను ఆచరిస్తూ ఉంటుంటారు. మరి అటువంటి దానిని విరమించవలెనని ఇచ్చట ఈ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకు చెప్తున్నారు. ఎందుకంటే ఆర్థిక అభివృద్ధికి లేదా ఇంద్రియ వాంఛకు సంతుష్టికి ధర్మాచరణము కావించుట అనేటువంటిది వదిలివేయాలి అని చెప్తున్నారు. సో ఎందుకంటే రజోగుణ సంబంధంలో భగవద్గీత ఎందుకు కూడా చెప్తారు, ఏదైనా యజ్ఞం కానీ, దాన ధర్మాలు కానీ, కర్మలు కానీ తన వృద్ధి కోసం లేదా ఈ జగత్తులో పేరు ప్రతిష్టల కోసం లేదా భౌతికమైనటువంటి పేరు ప్రతిష్టలు పొందడానికి లేదా నన్నెవరో కీర్తించాలి, లేదు లేదా నేను ఇది అని భావనలతో చేసేటువంటివి రజోగుణ సంబంధమైనవి అని చెప్తారు. అదంతా రజోగుణం ద్వారా చేయండి. మరి శుద్ధ సత్వగుణంలో ఉండేటువంటి వాడెవరూ కూడా తన యొక్క అభివృద్ధి కోసం అంటూ లేదా తన ఇంద్రియాలను భోగించాలి అనేటువంటి భావనతో ఏ పని కూడా చేయకూడదు అని చెప్తారు. సో కాబట్టి ఇక్కడ ఆ విధంగా ప్రకృతి బంధము నుండి విడుదల పొందుటకు మాత్రమే ధర్మాచరణమును కావించాలి. ఈ భవబంధనము నుండి బయటపడడానికి, ఈ మాయా మోహము నుండి బయటపడడానికి మిథ్యా అహంకారము వదిలివేయాలి అని చెప్తున్నారు. సో మరి ధర్మాచరణము అనేటువంటిది ఈ ప్రకృతి బంధనము నుండి బయటపడడానికి మరి దేని ద్వారానైతే మనిషి ఆ శ్రీకృష్ణ భగవానుల ఎడ నిర్హేతుకమైన భక్తిని పొందగలడో అది ఏ పరమోత్తమమైన ధర్మము అని శ్రీమద్ భాగవతంలో ప్రారంభంలోనే చెప్పబడినటువంటి మొదటి స్కందంలోనే చెప్పబడినటువంటి అంశాన్ని ఆయన మనకి గుర్తు చేస్తున్నారు. ఇంతకుముందు కూడా మనం గుర్తు చేసుకున్నటువంటి అంశం అది. సో ఆ కృష్ణ భగవానుని ఎడ భక్తిని పెంపొందించేటువంటి ఏ ధర్మం అయితే ఉందో అదే ఉత్తమమైనటువంటి ధర్మము.
అంటే ఆ భగవంతుని సేవ చేయడము, భగవత్ సంబంధంలో ఉండేటువంటి ఇదే ఉత్తమమైనటువంటి ధర్మము అని చెప్తారు. దాని ద్వారానే మనిషి నిజంగా సంతుష్టిని పొందగలడు. అంతేకాని ఈ భౌతిక జగత్తులో ఇంద్రియ భోగ వాంఛతలో లేదా ఏదో అశాశ్వతమైనటువంటి ఆర్థికమైనటువంటి వృద్ధుల ద్వారా అతడు సంతుష్టిని పొందలేడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అదే ఇచ్చట మోక్ష ధర్మము అంటే భవబంధ తరణము అని చెప్పబడినటువంటి విషయాన్ని ఆయన ఇక్కడ మోక్ష బంధనం అని చెప్పినటువంటి విషయం చెప్తున్నారు. అంటే ఆ మోక్ష ధర్మం సో అనేటువంటి ఆ మోక్ష ధర్మము అని ఉపదేశించబడినటువంటి విషయాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి సాధారణంగా జనులు ఆర్థికాభివృద్ధికో లేదా ఇంద్రియ భోగం కొరకు ధర్మాచరణను కావిస్తూ ఉంటారు. కానీ యోగమునందు పురోగింపగోరిన వారు అది అంటే వారి కోసం అది ఉపదేశించబడలేదు అని చెప్తున్నారు. సో మరి యోగమునందు పురోవృద్ధి కావించడానికి ఈ బాహ్యంగా వచ్చేటువంటి ఆర్థిక అభివృద్ధిలో లేదా ఇంద్రియ భోగాలు అవి వదిలివేయాలి అని చెప్తున్నారు. అవన్నీ కూడా భౌతికమైన శక్తి ద్వారా లభించినవి కనుక వాటిని వదిలివేయాలి, అవి భక్తి పురోభివృద్ధికి ఆటంకాలు అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో కాబట్టి ఆయన చెప్తున్నటువంటి మరి ఆర్థిక అభివృద్ధి కోసమో లేదా ఇంద్రియ భోగము కోరికలను నెరవేర్చుకోవడం కోసమో ధర్మాచరణము కావించడం చెయ్యవద్దు అని చెప్తున్నారు. సో యోగమునందు అంటే ఆ భగవంతునితో సంబంధాన్ని ఏర్పరచుకోవడానికి మాత్రమే ఇవి యోగం అంటే ఇక్కడ ఆ ధర్మం యోగమునందు అంటే భగవంతునితో సంబంధాన్ని పెంపొందించుకోవడానికి పురోగమింప చేసుకోవడానికే ఈ ధర్మాచరణము ఉపదేశించబడినది అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇంకా ఇక్కడ దాంతో పాటు ఆ ధర్మాచరణతో పాటుగా ఈ శ్లోకంలో కపిల భగవానుల వారు ఉపయోగించినటువంటి పదాలలో మోక్ష ధర్మ రతిస్తత అని చెప్పి అంటే మోక్ష పరములైనటువంటి ధర్మాల ఎడనే అతడు ఆసక్తుడు కావాలి, అనురక్తుడు కావాలి అని చెప్పిన తర్వాత మితమేధ్యాధనం శశ్వద్ అంటూ చెప్పినటువంటి విషయం కూడా ఉంది. మరి ఏంటి అంటే ఇక్కడ మితముగా ఆదనం అంటే భోజనం, శశ్వత్ అంటే సర్వత ఎప్పుడు కూడా మితంగా మాత్రమే దేనినైనా ఆసక్తి కావాలని చెప్తున్నారు. సో కాబట్టి మరి భుజించడం కానీ సంపదలను కూడబెట్టుకోవడం కానీ మనకు రూపగోస్వాములు వారు చెప్తారు ఉపదేశామృతంలో. సో మరి మితంగా భోజించడం లేదా అవసరానికి మించి ధనాన్ని కూడబెట్టుకోకూడదు అని చెప్తారు. అది భక్తికి ఆటంకం కలిగిస్తుంది అని చెప్తారు. సో అందుకే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు మిత మేధ్యాదనం అనునది అని చెప్తున్నారు మరొక పదం గురించి. మనుషుడు మితంగా భుజించవలెను, యోగి అయిన వాడు తన ఆకలికి అవసరమగు దానిలో సగము మాత్రమే భుజించవలెనని వేద వాస్మయమునందు తెలుపబడుతున్నట్టు శాస్త్రాలలో చెప్పబడుతున్నటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే ఆకలి కాగానే పీకల దాకా తినేసేటువంటి అలవాట్లు మనకు ఉంటుంటాయి. కానీ యోగి అనేటువంటి వాడు ఎలా ఉండాలి అంటే భక్తుడు అనేటువంటి వాడు ఎలా భుజించాలి, ఎలా ఉండాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. సో సాధారణంగా మన ఈ స్టమక్లో ఈ ఉదరంలో ఒక సేరు తినే అంత ఆకలి అవుతుంది అనుకోండి. ఇక్కడ శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి మనకి ఎవరికైనా ఒక వ్యక్తికి ఒక సేరు లేదా ఒక కిలో అనుకుందాం ఏదో తినేటువంటి ఒక సేరు తినేటువంటి ఆహారం భుజించగలిగేటువంటి ఆకలి అతనికి అయినట్లయితే ఆ సమయంలో అతడు ఆ మొత్తం భుజించుకోవడానికి బదులుగా సగం మాత్రమే అంటే ఒక యూనిట్ తినగలిగేటువంటి సామర్థ్యం మనకు ఉన్నప్పుడు ఆకలి అవుతూ ఉన్నప్పుడు దానిలో సగం మాత్రమే తీసుకొని సగము నీటితో నింపాలి అని చెప్తుంది. ఇక
అంటే సగం తీసుకున్న తర్వాత ఆ సగంలో సగం మనం ఏదైతే ఆహారం తీసుకున్నామో అందులో సగం నీరు తీసుకోవాలి అని చెప్తుంది. ఇక మిగిలిన సగం అంటే మళ్ళీ ఆ సగంలో సగం ఇంకో పావు ఉంది కదా, అంటే ఒక యూనిట్లో హాఫ్ ఆహార పదార్థం తీసుకుంటే ఒక పావు నీళ్లు తీసుకోవాలి అని చెప్తున్నారు. ఇక 3 నిండుతుంది అప్పుడు మన స్టమక్లో. ఇక మిగిలిన పావు ఖాళీగా ఉండాలి. అప్పుడు మాత్రమే సరిగా ఆహారం జీర్ణమవుతుంది. అలా కాకుండా పీకల దాకా మెక్కడం, డాక్టర్ల దగ్గరకు వెళ్ళడం, అజీర్తి ఆకలి అజీర్తి అవుతుంది, మనకి సరిగా ఇది అవుతలేదు అనేటువంటి ఒక విషయాలతో ఉంటూ ఉన్నాం కానీ మనకి శాస్త్రాలు ఆరోగ్య విషయమైనటువంటి విషయాలు కూడా చెప్తున్నటువంటి అంశము. సో కాబట్టి కడుపులో ఎప్పుడు కూడా ఆకలి పోయేంత వరకు పూర్తి స్థాయిలో ఆహారం తీసుకోవద్దు అని చెప్తున్నారు. ఆకలి అయినప్పుడు దానిని మితంగా సగం ఆహారం అంటే ఘన పదార్థం తీసుకొని తర్వాత ఒక పావు వంతు నీళ్లు తీసుకుంటే మనకి ఒక యూనిట్ ఖాళీగా ఉన్నటువంటి ప్రదేశంలో 3 నింపితే ఒక పావు స్వేచ్ఛగా గాలి, మనం తీసుకున్నటువంటి గాలి ప్రసరించడానికి అవకాశం ఉంటుంది. తద్వారా ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఆ తీసుకునేటువంటి ఆహారాన్ని అరిగింపచేసేటువంటి జఠరాగ్నిని నేను అని చెప్తున్నారు. మరి ఆ జఠరాగ్ని దేని ద్వారా? అపాన వాయువుల ద్వారా. వాయువు ఉండాలి అక్కడ. సో మరి ఆ వాయువు ఉన్నప్పుడే, వాయువుకు ప్రదేశం లేకుండా మనం భుజిస్తూ ఉన్నాం. తద్వారానే ఈ అజీర్తి సమస్యలు మన కడుపులో మనకు వచ్చేటువంటి సమస్యలు అని చెప్తూ ఉన్నారు. సో కనుకనే ఇక్కడ ఆహారం ఎప్పుడైనా తీసుకునేటప్పుడు మన ఆకలి పూర్తిగా మొత్తము పీకల దాకా తినకుండా సగం మాత్రమే తిని సగము నీటిని, అందులో సగంలో మళ్ళీ నెక్స్ట్ అంటే సగం పావు వంతు నీటిని నింపి మిగిలిన దాన్ని ఆ గాలి కోసం ఖాళీగా ఉంచాలి, వాయు చలనానికి వదిలివేయాలి అని చెప్తున్నారు. ఈ విధంగా భుజించేటువంటి వాడు అజీర్తి సమస్యలను కానీ ఇతర వ్యాధులను కానీ, అంటే ఈ ఉదర సంబంధమైనటువంటి ఏ విధమైనటువంటి వ్యాధి కానీ అతనికి రాదు అని చెప్తుంది. శ్రీమద్ భాగవతము మరియు ఇతర ప్రామాణిక శాస్త్రములందు ఉపదేశించినట్లు యోగి ఈ రీతిగానే ఆహారమును తీసుకోవాలి అని చెప్తున్నారు. తన యోగాభ్యాసము కలవరపడని ఏకాంత స్థానమున అతడు నివసించవలెను. మరి ఏ విధంగా అతడు ఆవాసాన్ని ఏర్పరచుకోవాలి? దాంట్లో భగవద్గీతలో 6వ అధ్యాయంలో చెప్తారు ఆయన, శ్రీకృష్ణ భగవానుల వారు తను ధ్యానం చేయడానికి మరీ లోతైనటువంటి ప్రదేశం కాకుండా, మరీ ఎత్తైనటువంటి ప్రదేశాలు కాకుండా సమతలంగా ఉండేటువంటి ప్రదేశాలలో కూర్చోవాలి అని చెప్తారు. ఎందుకంటే ఒడుకులు దిరుకులుగా ఉండేటువంటి ప్రదేశాలలో లోతుగా ఉంటే గాలి, సరైనటువంటి గాలి వెలుతురు రావు. బాగా ఎత్తుగా ఉంటే బాగా విపరీతమైనటువంటి గాలి డిస్టర్బ్ చేస్తూ ఉంటుంది. సో సమతలాలలో, పీఠభూములు అంటారు, సమతల ప్రదేశాలలో ఉన్నట్లయితే అన్ని కూడా సరిగ్గా వస్తాయి. దానిపైన గరికతో చేసినటువంటి చాప ఒకటి వేసుకొని దానిపైన ఇంకా అంటే జింక చర్మం వేసుకోమని, తర్వాత కుసగాసం వేసుకోమని, ఆ తర్వాత మెత్తని క్లాత్ వేసుకోమని చెప్తారు. ఇప్పుడు జింక చర్మము అవి కుదరవు కాబట్టి మనకి ఆ గరికతో చేసినటువంటి కుసగాస గడ్డిలు చాపలు ఉంటాయి. సో దానిపైన మెత్తటి మరొక వస్త్రంతో కూడినటువంటి చాప వేసుకొని కూర్చోవాలి అని చెప్తారు. అలాగే ఎటువంటి డిస్టర్బ్ లేకుండా ఉండేటువంటి ప్రదేశంలో కూర్చోవాలి, ధ్యానం చేసేటప్పుడైనా, జపం చేసేటప్పుడైనా అనేటువంటి. సో ఆ విధంగా ఎటువంటి ఆటంకాలు లేని ప్రదేశంలో కూర్చొని యోగి తన యొక్క యోగ అభ్యాసాన్ని అంటే భక్తిని నిర్వర్తించాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పినట్టు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై.